閣來看泰國的清邁，頂禮拜這50冬來上嚴重的大水哦，已經造成三个人死亡。當地有一个象的自然保護區，有超過100隻的象，幾仔十隻的豬，閣有其他的動物，趕緊撤離。其中哦有九隻象閣牢佇現場，目前是有兩隻已經死了，其中有一隻因為目睭看無，走了較慢，去予水淹死。我毋知影猶有偌濟象猶活著，工作人員早有不祥的預感，因為大水發生緊急撤離的時，就知影隊伍的上後壁有一隻青眉象，因為看袂著路，走佇比其他的象較慢。這馬大水退去，逐家爬上堆甲真懸的殘骸，看著另外一邊已經死去的象。這個บนเขานี่ก็คือท่วมหลังคาค่ะหลังคาก็คือบนเขานี่น่าจะ5เมตรอะค่ะเพราะว่าบนเขานี่สูงที่สุดแล้ว คือมาด่วนนะมาหาเรือหาอะไรกันพวกเรามาหาอุปกรณ์ก็สวิงมาจับแต่ตอนนี้ก็สรุปแล้วอะมาแล้วก็เข้าไม่ได้ทั้งสอง 泰國北部地區自8月以來，一直受著嚴重的大水侵襲，數十人死亡，數千間家庭有路無厝。清邁遭遇50年來上嚴重的大水，象自然公園也難逃厄運。當局佮保育人士拍拚救這的動物，測試成功的撤離117隻象。也毋過落尾猶原有少數幾隻佇真緊漲起來大水中予淹死。目前當時雨季的泰國貫穿清邁的冰河泛濫，觀光熱門地區像夜市佮塔背門淹水1公尺。 มีผู้สูงอายุอยู่ด้วยก็หลายคนอย่างเงี้ยค่ะแต่ร้านเราก็ต้องมาดูเพราะเป็นอาชีพที่ต้องดูแลครอบครัวถ้าหากเยียวยาขอร้องเยียวยาพวกร้านค้าเล็กๆอย่างพวกหนูด้วย 部分社區電力徛佇安全理由，先予中斷供應。另外，雖然清邁機場繼續運作，毋過道路淹水造成班機延誤，鐵路是暫時停駛。公視新聞吳慧玲編譯。